สวัสดีเนาะค่ะเพื่อนๆ ทุกคน สวัสดีค่ะ มะปรางเห็นเห็ดน้ำหมาก เห็ดกอ เห็ดหน้าแหล่ก็ว่ากันไปเนาะค่ะเนาะ ออกอีกแล้วค่ะ อยู่สนามหน้าบ้านนี่แหละค่ะพี่น้องค่ะ สนามหน้าบ้านนี่เลยค่ะพี่น้อง บ่ได้ไปเก็บไกลเด้อค่ะพี่น้อง เพิ่นก็ได้ถึงฤดูกาลหน้าเห็ดน้ำหมาก เห็ดกอ เห็ดหลังแหล่ กะเห็ดน้ำหมากเนาะค่ะพี่น้องค่ะ เนี่ยค่ะ บริเวณนี้เลยค่ะ สนามหญ้านี่ค่ะพี่น้องค่ะ ออกมาให้เก็บทุกปีเลยพี่น้อง โน่นค่ะ ข้างหน้าโน่นก็มีเด้อพี่น้อง เดี๋ยวปางจะพาเก็บเนาะค่ะเนาะ ออกเต็มค่ะพี่น้อง ปางเก็บไปแล้วรอบหนึ่ง มื้อนี้ปางมาเดิน ปางเห็นออกอีกค่ะ ปางก็เลยจะพามาเก็บ เห็นบ่ค่ะ ขาวๆ นี่ค่ะ เป็นจุดๆ เนี่ย แล้วก็โน่นค่ะ เห็นบ่ เนี่ยค่ะ เนี่ย เนี่ย ตามบริเวณสนามหญ้านี่ค่ะพี่น้องค่ะ เดี๋ยวเก็บกันเลยเนาะค่ะพี่น้องค่ะ เดี๋ยวเก็บกันเลย เก็บกันเลย เก็บเอาหน้าบ้านนี่แหละเนาะพี่น้องค่ะ บ่ต้องไปเก็บไกล เนี่ยค่ะ เห็ดน้ำหมาก เห็ดกอเนาะ ปิดโคนเพิ่นไว้ เนี่ยค่ะพี่น้องค่ะ เนี่ย กินได้ค่ะ เห็ดน้ำหมาก เห็ดกอเนาะค่ะเนาะพี่น้องค่ะ เลย เก็บกันเลยค่ะ ใส่ตะกร้าเนาะค่ะเนาะ ใส่ตะกร้าคือเก่าละค่ะพี่น้อง เนี่ยค่ะ กะดอกตามแบบเนี้ยค่ะ เห็นบ่ มันเป็นเห็ดน้ำหมากเนาะค่ะเนาะ ได้พอเอาไปตำแจ่วกินเนาะค่ะเนาะ ตำแจ่วกินแซ่บเด้อค่ะ เห็ดน้ำหมากนี่ค่ะพี่น้องค่ะ น้ำหมากนี่ตำแจ่วกินแซ่บค่ะพี่น้อง เฮ้ย ปางเห็ดดอกหลุดเลยเห็นบ่ เฮ้ยเนาะ เห็นบ่ เก็บไว้เพิ่นออกอีกปีหน้า อันนี้ที่เก็บวันก่อนนั่นที่ปางว่าเนาะค่ะ ที่มันแตก คนเหยียบมัน นะคะพี่น้อง ตะกร้าเห็ดปาง อันกะดอกบ่ค่อยใหญ่เด้อพี่น้องค่ะ ดอกน้อยๆ เพิ่นยังทันได้บานเต็มที่ ปางก็มาจอบเอา เนี่ยพี่น้อง ดอกงามๆ เลยค่ะพี่น้อง เห็นบ่ ขามีหนอนเจาะ ก็กินได้ ปางกินเลยเด้อค่ะพี่น้อง บ่ได้เว้าเล่น ปางกินแล้ว ปางเอาตำแจ่ว โอ้ย เห็นบ่ค่ะพี่น้อง เนี่ย น่ะ เห็นบ่ เรียงรายกันอยู่ค่ะ เก็บไปแล้วงวดแรกเมื่อวานก่อนเนี่ย มื้อนี้ปางมาเดินเห็นออกอีกแล้วพี่น้องค่ะ ออกทุกปีแล้วค่ะ จุดนี้เห็ดน้ำหมากเนี่ย ดอกน้อยๆ ตุ่มๆ เอาไปดาดกระทะ ดาดในกระทะ แล้วก็ขั่วพริกดิบ พริกดิบกับพริกแช่แข็งดอกค่ะ ปางซื้อมาก็แช่แข็งไว้ เอาตำ พี่น้องค่ะ เห็นบ่พี่น้องค่ะ อมเห็ดนำกันเนาะพี่น้อง ดอกนี่ยังทันได้ใหญ่ค่ะพี่น้องค่ะ กำลังออก เห็นบ่ เดี๋ยวเอาไว้มาจอบมื้อหน้าเนาะค่ะ ดอกนี่ หรือว่าเก็บเลยวะ เอาไว้นี่แหละเนาะค่ะ ยังทันใหญ่เลย เนี่ยแหละค่ะ หน้าบ้านเลยค่ะ สนามหญ้าหน้าบ้านนี่เลยได้อพี่น้องค่ะ รถขับผ่านหน้าบ้าน อุ้ย แม่ใหญ่นั่นเฮ็ดหยังเนาะ เขาจะว่า แม่ใหญ่นั่นเฮ็ดหยังเนาะ เขาจะว่า เนี่ยค่ะ สนามหญ้านี่เลยค่ะพี่น้อง หน้าบ้านนี่เลยค่ะพี่น้องค่ะ บ่ได้เว้าเล่น ออกทุกปี เห็ดน้ำหมาก เห็ดน้ำหมาก เห็ดผึ้งเนาะค่ะเนาะ เนี่ยค่ะพี่น้องค่ะ ไป ย่างเก็บไปเรื่อยๆ เนาะค่ะเนาะ จะมีอีกบ่ เห็ดลมก็หลายๆ เด้อพี่น้อง โอ้ย บ่ได้โคนค่ะพี่น้องค่ะ บ่ได้โคน เนี่ยค่ะ แต่เฒ่า แต่เฒ่า ปางเก็บให้เบิ่งเนาะค่ะพี่น้อง มันเฒ่า โอ้ย มีลูกน้อยๆ นำพร้อม มีลูกน้อยๆ นำพร้อมพี่น้องค่ะ หลังจากเก็บเห็ดแล้วมาค่ะพี่น้องค่ะ ปางจะพาเดินไปหน้าบ้านไปเก็บมะเขือเทศเนาะค่ะเนาะ ปางก็เห็นมะเขือเทศสุกอีกแล้วค่ะ ไป เก็บมะเขือเทศเนาะค่ะเนาะ มื้อนี้ก็เอาเก็บเห็ดหน้าบ้านไปก่อนเนาะค่ะเนาะ มื้อใดขยันจะพาเข้าป่าเก็บเห็ดในป่ากันเนาะค่ะเนาะ เนี่ยค่ะ ตามแม่บ้านมาเก็บมะเขือเทศกันค่ะพี่น้อง เนี่ยค่ะ ป่าเห็ดหน้าบ้านค่ะพี่น้องค่ะ เอาหน้าบ้านนี่ล่ะ เนี่ย จุดนั้นค่ะ ที่เห็ดน้ำหมากชอบออกหลาย แล้วก็จุดข้างหน้านั่นค่ะ ออกหลายคัก มา มา ตามแม่บ้านเข้าสวนน้อยๆ หน้าบ้าน เก็บมะเขือเทศกัน ไปเก็บตรงนู้น เห็นบ่คะ หมากไอ้เนี่ยกะเริ่มขึ้นมาเรื่อยๆ ค่ะ หมากฟักฝรั่งเนาะค่ะเนาะ อันนี้ก็สุกแล้วค่ะ เดี๋ยวจะพามาเก็บในมื้อหลังเนาะค่ะ นะคะ เริ่มสุกแล้วพี่น้อง เห็นบ่ เริ่มสุกแล้วนะคะ เริ่มจะได้เก็บแล้ว เดี๋ยวมื้อหลังจะพามาเก็บ มื้อนี้เก็บมะเขือเทศก่อน มะเขือเทศกะดกดกเด้อพี่น้องค่ะ คลิปก่อนนั้นว่าจะพาเก็บ น้องนารินลักเก็บเบิดก่อน มื้อนี้ปางเห็นสุกมาอีกแล้วค่ะ โอ้ย หมากอันนี้ก็สุกอีก ใหญ่อีกแล้ว เบิ่งเอาพี่น้อง หมากถั่วแขกนี่ค่ะพี่น้องค่ะ มา ออกลูกมาเรื่อยๆ ใหญ่มาเรื่อยๆ เก็บมะเขือเทศค่ะพี่น้องค่ะ ลมน้อยเด้อค่ะ มื้อนี้มีลมค่ะพี่น้องค่ะ เนี่ยค่ะ ใส่ตะกร้าเห็ดนี่ล่ะ ใส่ตะกร้าเห็ดนำกันนี่ล่ะ เนี่ยค่ะพี่น้อง แมงหยังเนาะเจาะเนี่ย แมงหยังกินเนาะ ขนาดปลูกถิ่มปลูกขว้างแล้วพี่น้องเห็นบ่ โอ้ย บักถั่วข่อยก็ได้สุกใหญ่หลายเลยพี่น้องค่ะ เห็นบ่ น่ะ ปางกินบ่ทันนี่เลยค่ะพี่น้อง เห็นบ่คะ ปางกินบ่ทันนี่เลย ไปๆ ยังต่อแต่ว่าหมากแตงอะค่ะพี่น้องค่ะ ปางจะให้เบิ่งต้นหมากแตงปางเด้อค่ะพี่น้องค่ะ เนี่ยค่ะพี่น้อง เบิ่งหน่วยแตงปาง ติดอยู่ต้นเดียวนี่ค่ะ หน่วยเป็นตาลิโตน ตาลิโตนคัก เนี่ย เครือน้อยๆ ดอกค่ะ ปางปลูกว่าจะให้เพิ่นขึ้นกับต้นไม้ประดับนี่ค่ะ แต่เพิ่น ฟักทองฝรั่ง โอ้ย ลม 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 เนี่ยค่ะ ต้นมะเขือเทศ ต้นมะเขือเทศเริ่มสุกแล้วพี่น้อง เห็นบ่ เห็นบ่ เนี่ยค่ะ ปางจะพาเก็บเนาะพี่น้องเนาะ ปางจะพาเก็บ ปางจะพาเก็บ มื้อนี้น้องนารินบ่ได้มาญาติเก็บ น้องนารินไปโรงเรียนค่ะพี่น้อง เดี๋ยวก็จะได้เวลาไปรับแล้ว พุ้นน่ะ นกก็ได้ โอ้ย กิ่งนี่ ส่องเบิ่งแมงบ้งกะเล็นค่ะพี่น้อง มีแต่โตเขียวใหญ่ๆ ปางเอาออกไปถิ่มเบิดเลย คือสิบ่มี อุ้ย เห็นอยู่นั่นน่ะ อาจจะมี บ่แม่นแมงบ้งกะเล็น หาบ่เจอมื้อนี้ พุ้นน่ะ สองหน่วยอยู่ใต้ๆ นะคะ แล้วก็สองหน่วยข้างบนใกล้จะสุกคือกันแล้วค่ะพี่น้องค่ะ ใส่ตะกร้าเห็ด นี่ค่ะ เห็ดที่ปางเก็บตะกี้เนี่ย ได้แจวหนึ่งค่ะ ได้แจวหนึ่งอีหลีค่ะพี่น้อง ได้แจวหนึ่ง ได้แจวหนึ่ง โอ้ยพี่น้อง มื้อนี้ก็เอาไว้ส่ำนี้เนาะค่ะเนาะ เก็บเห็ดสนามหญ้าหน้าบ้านค่ะพี่น้องค่ะ รอชมคลิปหน้าเด้อค่ะเด้อ เดี๋ยวแม่บ้านจะพาเขาไปเก็บเห็ดอยู่ในป่าค่ะ บ่แม่นป่าหน้าบ้านเนาะค่ะเนาะ ขับรถไปก็ประมาณ 2 นาทีแค่นั้นค่ะ มื้อนี้ก็เบิ่งคลิปเก็บเห็ดสนามหญ้าหน้าบ้าน เก็บมะเขือเทศไปก่อนเนาะค่ะเนาะ เบิ่งแต่ละต้นมะเขือเทศ ปางอยากอ้างอยากอวดอีหลีค่ะ เพราะว่ามันดก ดกเป็นตาหน่ายค่ะพี่น้องค่ะ ดกเป็นตาหน่าย เก็บทุกมื้อ ไปละค่ะ พ้อกันคลิปหน้าเด้อค่ะเด้อ เก็บเห็ดหน้าบ้าน เก็บเห็ดสนามหน้าบ้าน พ้อกันใหม่ค่ะ คลิปหน้าค่ะ บ๊ายบาย